গত শুক্রবারে আমার পকেট থাকি মোবাইল লইয়া গেছে স্যামসাং সেট। আমার নাম শাকিল, আমি একজন বিজনেসম্যান। এই যে সিলেটে যে ওই যে আজকে মোবাইল চুরি করা হয়েছে, প্রতিদিন যেভাবে চুরি হয়। এটা কর্মকাণ্ড বহুত পুরানা, তা প্রশাসনে কোনো ব্যবস্থা নেয় না। থানাত দিলা, জেলো দিলা, পরের দিন তারা বারাই যায়। তা প্রশাসনে কোনো জন নাই। 500-700 টাকা দিলে চাই আইলা চুর চুরটা বলে। ইগু জেলো আছিল আগে আবার, আমি দেখে আইছি। এরা আবার ছাড়িলে। তো দাগি আসামি। প্রশাসন তার লগে জড়িত আছে, সুজা মারছে। প্রশাসন জড়িত আছে। বক্তব্য ক্লিয়ার। ভাই, ওই যে এর আগে যে মোবাইল চুরি হয়েছিল, টাকা চুরি হয়েছিল, কই ভাই? সিলেট থেকে। জি ভাই। গত রমজানে, গত রমজান মাসের সামনে আগে, রেস্টুরেন্টের সামনে দেখি এভাবে ছিনতাইকারী মোবাইল চুরি করছিল, একজন মহিলা মানুষ। আমরা ধরিয়াও মাই বলে মারিয়া তারে ছাড়িয়া দিলাইছি, কিন্তু ওরে ধরার ইয়ে হয়েছে না, মারা দিয়ে এমনিতে ছাড়িয়া দিয়েছি। এরকম কোনো মানে প্রত্যেক সময় সিলেটি হয়, প্রত্যেক সময়। এরা প্রশাসন কোনো ইয়ে নেয় না তো, তারা অনেক সময় চুরি করতে, তার কোনো ইয়ে দেয় না। এটা স্বীকারও করে না নিজের মুখে। কিন্তু মানুষে করে, অনেক মানুষে দেখছে। কয়দিন আগে এরা আমি চিনি না। আলামরা সামনে তারা দুইবার ধরা হয়েছে, দুইবার। দুইবার। প্রত্যেক সময় তারে ধরা লাগে। আলামরা সামনে। আর ওই এক সপ্তাহ আগে আইছে। তুমি কইলে এক সপ্তাহ আগে আইছে, দেই। এক সপ্তাহ আগে কইলে আইছে। এরে আমার জিন্দাবাজার, আমার অফিসর সামনে থাকলে এরকম দৌড়াইয়া দেয়। ও ভাই, ও কই এক সপ্তাহ আইছে। এর লগে আরো, ও, ওর এক সপ্তাহ হইছে বলে আইছে, আগে কইছে। না, না, আরে, ভাই, আমি দেখছি, বুঝছো না, আমি অনো দাঁড়াইছি, এ লই এমন বাটি তো বহুত বড় চুরা। ও বড় ভাই, দৌড় দিতে ভাই, তাই তো অ্যাক্সিডেন্ট হয়ে যাচ্ছে, বুঝছো না ভাই? তার জীবন ভাই, একটা হোক না, ভাই, তারা যে 22 লাখ করবো দেখা। ভাই, ভাই, ভাই। পকেট চুরে ধরা হয়েছে। আমার অফিসের ভিতরে বাক্কা দুই তিন দিন গাড়ি ঢুকছে। তারে, আমি আজকাল লাগে, স্যার, ওই তারে আজকাল লাগে। এটা ধরো, একটা গ্যাং আছে, চুর চুরি করে। মোবাইল তো পাইছি।